భద్రాద్రి కొత్తగూడెం జిల్లాలో డబుల్ బెడ్రూమ్ ఇల్లు కుప్పకూలింది. పాల్వంచ మండలంలోని దంతలబోరు ఎస్సీ కాలనీలో నిర్మించిన డబుల్ బెడ్రూమ్ ఇల్లు గత 4 రోజులుగా కురుస్తున్న వర్షాలకు కూలింది. నాణ్యత లేకుండా నిర్మించడం వల్లనే ఇల్లు కూలిపోయిందని గ్రామస్తులు మండిపడుతున్నారు. పాల్వంచ మండలం దంతలబోరు ఎస్సీ కాలనీ రైతులు మేము ఇక్కడ వచ్చేసి డబుల్ బెడ్రూమ్ ఇల్లు సుమారుగా 1 సంవత్సరం నుంచి ఇక్కడ కట్టడం జరుగుతుంది. అయితే దాన్ని ఎవరు అధికారులు వచ్చి దీన్ని ఏ విధంగా కడుతున్నారు ఏంటన్నది కూడా చూడలేదు. నాణ్యత లేకుండా కడుతున్నారు. ఈ మధ్య కాలంలో గాలిదుమ్మలకి ఒక 4-5 గోడలు కూడా పడిపోవటం జరిగింది. పడిపోయినా కానీ ఏ అధికారి కానీ ఊళ్ళో ఎవరు కూడా వచ్చి దీన్ని చూసిన పరిస్థితి లేదు. అధికారులు ప్రత్యేకంగా వచ్చి దీన్ని దృష్టి పెట్టి మంచి కట్టేయవలసిన కోరుతున్నారు. ఎవరు లేరు. ఇది వాళ్ళ ఇష్టానుసారంగా కడుతున్నారు. ఈ మధ్యన గాలిదుమ్ముకు కూడా చానీళ్ళు పడిపోవడం జరిగింది. తర్వాత క్రాక్లు ఇచ్చే ఈ మధ్య కాలంలో మొత్తం క్రాక్లు ఇవ్వటం జరిగింది. క్రాక్లు ఇస్తే వాటిని అన్నిటిని మళ్ళీ ఈ మధ్యలో వచ్చి ఆ కాంట్రాక్టర్ వచ్చి వాటిని అన్నిటిని బూపిచ్చిండు. సందులు లేకుండా మొత్తం బూపించడం జరిగింది. ఇదే విధంగా ఉంటే దీంట్లో ఈ ఇళ్లలో నివసించేది ఎట్లా? ఇదే స్లాబ్ పోస్తే మళ్ళీ ఈ కూలే పరిస్థితి ఉంది. కాబట్టి దీన్ని నాణ్యతగా కట్టాలని మంచిగా కట్టాలని మేము